นี่ก็คือสวนมันผู้ข้า ป๋าทองคำพาชมเลย ตอนเช้ามื้อนี้ผู้ข้านานแล้วได้บ่ได้มาสวนมันเลย มีแต่ไปทางอื่นเนาะ บ่ได้มาสักหญ้ามัน หญ้ามันก็รู้สึกว่างามเด้ งามพอๆ เดียวได้ มันกับหญ้า หญ้ากับมันงามส่ำเดียวสรุปแล้ว ผู้ข้านานแล้วบ่ได้มา มื้อนี้ได้มาเลาะสับหญ้ามัน บ่สับหลายดอก แต่ละมื้อสับบวกค่อยนอนแล้วผู้ข้าก็เมือ ห้ามสับเฮิงหลายมันสิแดด ง่ายๆ มื้อนี้ก็ได้มาเว้ามาจาเรื่องสวนมัน นี่สวนมันป๋าทองคำล่ะนี่ หญ้าก็งาม มันก็งามเด้ พอๆ กัน ปุ๋ยก็ยังบ่ได้ใส่ได้ ปุ๋ยอันนี้ ปุ๋ยนี่ผู้ข้ายังบ่ได้ใส่ได้ บ่หลายดอก สวนมันนี่ก็ประมาณ 5 ไร่นี่แหละ ประมาณ 5 ไร่ ประมาณนี้ได้ หากเหลียวเบิ่งแล้วก็หญ้ากับมันส่ำเดียว เบิ่งดอกมันผู้ข้าเลย หญ้ากับมันนี่พอๆ กันได้ ยังบ่ได้ใส่ปุ๋ยได้มันอันนี้ ปุ๋ยนี่ผู้ข้าสับซื่อๆ ได้ ยังบ่ได้ใส่ปุ๋ยจักเม็ดแหละอันนี้ ปลูกธรรมชาติ ปุ๋ยเม็ดหนึ่งก็ยังบ่ได้ใส่ มันหักงามได้ปีนี้ รู้สึกว่าเพิ่นงามได้ มันผู้ข้าป๋าทองคำพาชมงามได้ปีนี้คักได้ ผู้ใดมันบ่สับ บ่ได้สับก็ลุกได้ สับมันสิใหญ่เด้เพิ่น สะเดา สะเดาเพิ่นสิตายแบบนี้ได้นี่ สับแล้วกองไว้มันบ่อยากคืน เพิ่นจะคืนได้ เฮากองไว้ คันสับแล้วเฮากองไว้บ่คืนนะ เฮากองแบบเต็งๆ เดียวแล้วคืน หญ้านี่ นี่ล่ะสวนมันผู้ข้าแล้วนี่ ว่ามันกับหญ้าส่ำเดียวงาม คันแม่นใส่ปุ๋ยสิคักกว่านี้จีดอก อันนี้ยังบ่มีเงินซื้อปุ๋ยเนาะ สับหญ้าให้เพิ่นยืนท่าไปก่อน มื้อใดมีเงินผู้ข้าก็สิปุ๋ยมาใส่ ว่าง่าย สิซื้อปุ๋ยมาช่วยอยู่ดอกไปแล้วก็ได้ นี่เงินยังบ่มี ก็สับลิ้นสับหัวไปเรื่อย ว่ามาก็สับ มาบ่ได้ก็สับมื้อนั้น บ่ได้มาคือบ่ได้สับในหญ้านี่ก็ได้ แต่ว่ามันนี่เพิ่นก็ยังงามอยู่ได้ มันผู้ข้าก็ยังงามอยู่เพิ่นก็ได้ มันก็ได้ 2-3 เดือนแล้ว มันนี่ก็ได้ ประมาณ 3 เดือน ประมาณ 3 เดือนได้มันนี่ บ่เกินนี้นะ ดินมันจะงาม ว่าง่าย ดินนั่นหม่องนี่ ดินมันงามได้ ผู้ข้าเอาของห่มได้มากั้ง แล้วก็สับ ว่าง่าย สับไปแล้วก็ย่างไปของห่มนะผู้ อาศัยของห่มนะ บังแดด ว่าง่าย พอได้สับ อำตากแดดหลาย มื้อนี้อึมครึมเด้ มื้อนี้ยังบ่แดดปานใด มื้อนี้อึมครึมเด้ บรรยากาศอึมครึมเด้มื้อนี้ ผู้ข้าป๋าทองคำพาชมเนาะ เหลียวไปทางนี้หญ้าหลาย หญ้า เอ้า งามหญ้าโถ หญ้าหลายเด้ หญ้าหลายก็บ่เป็นหยังเนาะ สับไปเรื่อยๆ สับได้ส่ำใดก็เอาส่ำนั้น บ่ต้องคิดหยังหลาย ว่าง่าย คือสับได้แล้วคือได้เลยได้ พอสับหญ้าออกมันก็สิขึ้นเลย เอาปุ๋ยมาใส่ก็คัก ว่าง่ายนี่ สวนมันผู้ข้านี่ ว่าง่าย ถึงสิสับบ่ได้ ได้บ่ได้ก็พอใจในสิ่งที่เฮามีอยู่หรือทำอยู่เนาะ ผู้ข้าสิบ่ใส่อย่างอื่นได้ สิบ่พ่นยาฆ่าหญ้าได้ เอานี่ละ ธรรมชาติเฮานี่ละ อันนี้ ซาเร็วก็ตามมันได้ เฮ็ดไปเรื่อยๆ เนาะ อัน ว่าง่ายๆ อันคนอีสานบ้านเฮาปลูกมันแล้วก็สับหญ้าคัก ผู้ใดอันเดือน 7 เพิ่นผู้ข้าสิเอาถั่วมาปลูกใส่ยามมัน เดือน 7 จังมาปลูก ปลูกกันถั่ว ว่าง่าย ถั่วเขียว ถั่วฝักยาวนี่ละ เดือนมันก็เดือน 7 เดือน 7 ผู้ข้าให้ปลูกถั่วแน่นอนล่ะ พอได้กิน พอได้ย่ำ เวลามาสวนเนาะ นี่แหละมันผู้ข้าป๋าทองคำแล้วนี่ งามทั้งหญ้า งามทั้งมัน